잘하는 것도 중요합니다. 그러나 지역의 발전을 위해서는 일을 잘하는 정치인이 필요합니다. 인사 잘하는 정치인은 기본입니다. 누구든 인사는 잘합니다. 그리고 스킨십도 잘할 수 있습니다. 그것만으로 국가가 발전할 수는 없습니다. 누가 능력이 있는지 더 업적을 가지고 평가해 보시기 바랍니다. 저 백석은 잘할 수 있습니다. 이정희의 예산 폭탄을 만들어 호남에서 이정희 의원이 당선자인데 출소를 했습니다. 이 많은 경력을 가지고 국가 발전에 온몸을 바치겠습니다. 감사합니다.